บรรยากาศลงปลา ปลาอยู่หนองบ้านสะเพิง หนองใกล้ๆ บ้านแม่ผู้ดองเลยล่ะ นะครับพี่น้องทุกท่าน หลายคักอยู่ เขาเจ้ามาลงปลา ช่องยูทูบ เขาเจ้ามา ช่องทอดแชนแนล ทั้งไทยอีสานพี่น้อง จากนี้เนี่ยวันอีสานพาเพื่อน หลายคักเกิน อีสานลำคาญมื้อนั้น มีทุกช่องนะครับพี่น้อง วันนี้ถ่ายทำกันม่วนซะเหลือเกินนะครับพี่น้องครับ คักมื้อนี้ปลาก็หลาย คนก็หลาย ครับ เบิ่งงานมื้อนี้ก็พี่น้องเฮาคงสิได้กันสุขุสุขคนอยู่ ปลาก็หลาย คนก็หลาย ถามขึ้นมา แต่ว่าพี่น้องเขาสวนกวางเป็นจังไดเนาะ สะดุ้งน้อย ทางทีมงานสะดุ้งเฒ่าเป็นจังไดเนาะ ทางเขาสวนกวาง หลายคักอีหลี เป็นตาได้ซื้อปลากลับเด้อ พุ้นน่ะ คนหลายเลย หนองนี่ปลาหลายคัก มีแต่ตัวใหญ่ๆ คนเขาจะเอาลอยน้ำไว้ ครับ ตอนนี้ก็เวลาเฮาอีก 11 นาทีนะครับ ขอเที่ยงตรงนะครับ ก็สิตัดรางวัลให้พี่ให้น้องเฮานะครับ รางวัลที่ 1 ทางขึ้นทางลงเขาเจ้า 1,000 บาท รางวัลที่ 2 500 บาท รางวัลที่ 3 300 บาทเด้อพี่น้องเฮา คันลงไปได้สิขึ้นได้บ่ล่ะ ตอนนี้ก็ 1 2 เป็นของปลาบึกแล้วนะครับผม 1 2 เป็นของปลาบึกแล้ว เรื่องปลาใหญ่กัน โทษนะ ที่ 3 ก็จะเป็นดอนบะยาวนะครับ อยู่ที่ 9.2 นะครับ ตอนนี้นะครับพี่น้องเฮา ขอฝากน้ำพี่น้ำน้องเฮา ผู้ใดมีของใหญ่อยู่ก็เอาขึ้นมาสั่งนะครับ ผู้ใดถืกแล้ว แต่ว่าด่างล้อมหมูเนี่ยบ่เป็นผลเลยมื้อนี้ ทีมงานช่างแดงรีโนเวทอยู่ไสบุ เป็นไดได้หลายแล้วนี่เจ้าเนาะ มื้อนี้จะมาขายของบ่ หรือจะมาหานี่อย่างเดียว มาขายของเบิ่นหม้อใหม่หรือปานนี้ เอ้ย เจ้าเฮ็ดคักเฮ็ดแน่เนาะ ป้าโถ มันซ้ำคนหมดตัวนี้ พี่น้องเฮา เออโถ อันนี้ตัวใหญ่นี่ปลาใหญ่ปลาบึกมันบ่นี่ เออ ตัวใหญ่คักเนาะ เอาเจ้าถ่ายผมได้ เดี๋ยวผมลงไปจับ เออ เดี๋ยวให้ข่อยพ่อเวลากัน เดี๋ยวเลยอีก